హరే కృష్ణ అందరికీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. ప్రభు క్లియర్ ఉంది కదా వాయిస్? హరే కృష్ణ. ఎస్ ప్రభుజీ, క్లియర్ ఉంది ప్రభు. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో మనము శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము దక్షిణచే యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయంలో ఈరోజు మనము 32వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతం స్క్రీన్ ఓకేనా ప్రభు? సార్ హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 32వ శ్లోకము ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం. ఇదమప్యచ్యుత విశ్వభావనం. ఇదమప్యచ్యుత విశ్వభావనం. వపురానందకరం మనోదృశాం. వపురానందకరం మనోదృశాం. వపురానందకరం మనోదృశాం.
సురవిద్విటుక్షపణైరుదాయుధైః భుజదండైరుపపన్నమష్టభిః భుజదండైరుపపన్నమష్టభిః భుజదండరూపైపన్నమష్టభిః హరే కృష్ణ. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్విటుక్షపణైరుదాయుధైః భుజదండైరుపపన్నమష్టభిః సురవిద్విటుక్షపణైరుదాయుధైః భుజదండైరుపపన్నమష్టభిః హరే కృష్ణ. మొత్తం శ్లోకం. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్విటుక్షపణైరుదాయుధైః భుజదండైరుపపన్నమష్టభిః వపురానందకరం మనోదృశాం ఆయుధైః నమస్తభిః. హరే కృష్ణ. సో మాధవి నీలక్ మాతాజీ, విశాలవతి మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్విక్షపణైరుదాయుధైః భుజదండైరుపపన్నమష్టభిః. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్విక్షపణైరుదాయుధైః భుజదండైరుపపన్నమష్టభిః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. శుభరాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్విట్
సురవిద్విక్షపణైరుదాయుధైః భుజదండైరుపపన్నమస్తభిః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్విక్షపణైరుదాయుధైః భుజదండైరుపపన్నమష్టభిః. హరే కృష్ణ ప్రభుజీ. అరుణ మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామం. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్విక్షపణైరుదాయుధైః భుజదండైరుపపన్నమష్టభిః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్విక్షపైరుదాయుధైః భుజదండైరుపపన్నమష్టభిః. హరే కృష్ణ ప్రభు. హరే కృష్ణ సూర్యప్రకాశ్ రావు ప్రభు, చంద్రావతి మాత. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామ్స్. ప్రణామాలు. ఇంద్ర ఉవాచ ఇదమప్యుచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్వక్షపణైరుదాయుధైః భుజదండై ఉపపన్నం మస్తభిః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్విక్షపణైరుదాయుధైః భుజదండైరుపపన్నమష్టభిః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను మరియు భావము భాష్యం చూద్దాము. హరే కృష్ణ. ఇంద్ర ఉవాచ. ఇంద్ర ఉవాచ. ఉవాచ ఇంద్రుడు పలికెను. ఇంద్రుడు పలికెను. ఇదం ఇదం ఈ ఈ అపి అపి నిక్కముగా నిక్కముగా అచ్యుత అచ్యుత ఓ అచ్యుత ఓ అచ్యుత విశ్వభావనం విశ్వభావనం విశ్వము యొక్క సంక్షేమము కొరకు విశ్వం యొక్క సంక్షేమం కొరకు వపుః దివ్య రూపము దివ్య రూపము ఆనందకరం ఆనందకరం ఆనందకారకము ఆనందకారకము అనదృశాం మనదృశాం మనసుకు కంటికి మనసు కంటికి సురవిద్విట్ నీ యొక్క భక్తుల ఎడ ద్వేషము కలిగిన వారు ద్వేషము కలిగిన వారు శపనైః శిక్ష ద్వారా శిక్ష ద్వారా ఉదాయుధైః ఆయుధములతో ఆయుధములతో భుజదండైః భుజములతో ఉపపన్నం కలిగియుండి అష్టభిః ఎనిమిదితో. హరే కృష్ణ. భావము. ఇంద్రుడు పలికెను. హే ప్రభు ఆయుధములను దాల్చియున్న అష్టభుజములు గల ఈ దివ్య రూపము సమస్త విశ్వ సంక్షేమమునకే ప్రకటమగుచుండును. అది కన్నులకు మనసుకు పరమానందకరము. సురద్విషులకు దానవులను దండించుటకు
దానవులను దండించుటకు అట్టి రూపమున అట్టి రూపమున నీవెల్లప్పుడును సంసిద్ధుడవై ఉందువు. సంసిద్ధుడవై ఉండును. హరే కృష్ణ. రామకృష్ణ. హరే కృష్ణ. రామకృష్ణ. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాద్ కి జై. విష్ణు భగవానుడు చతుర్భుజములతో గోచరించునని సాధారణంగా శాస్త్రముల నుండి తెలియవచ్చినను ఈ యజ్ఞస్థలి అందు మాత్రము అతడు అష్టభుజములతో అరుదించెను. కనుకనే ఇంద్రుడు నీ చతుర్భుజ రూపమునే చూచుటకు మేము అలవాటు పడినను ఈ అష్టభుజ రూపము చతుర్బాహు రూపము వలనే సత్యమై ఉన్నది అని పలికెను. ఈ అష్టభుజ రూపము చతుర్బాహు రూపము వలనే సత్యమై ఉన్నది అని పలికెను. బ్రహ్మదేవుడు పలికినట్లుగా భగవానుని దివ్య రూపమును అనుభూతమునర్చుకొనుట ఇంద్రియములకు చేత కాదు. బ్రహ్మ యొక్క ఈ వాక్యమునకు బదులుగా ఇంద్రుడు పలికినదేమనగా భగవానుని దివ్య రూపము భౌతికేంద్రియములకు అగోచరమైనను అతని హరే కృష్ణ. అతని దివ్య రూపమును కర్మలను అవగతము చేసుకొనవచ్చును. భగవానుని అసాధారణ లక్షణములను, అసాధారణ కార్యములను, అసాధారణ సౌందర్యమును సామాన్య మానవుడు సైతము గాంచగలడు. ఉదాహరణకు శ్రీకృష్ణుని 6-7 ఏళ్ల ప్రాయము నాడు బృందావన వాసులు అతన్ని శరణుజొచ్చి ఉండిరి. కుండపోతగా వాన కురిసినప్పుడు అతడు తన ఎడమ చేతి చిటికెన వేలిపై గోవర్ధన పర్వతమును 7 రోజులు ఎత్తిపట్టి వారిని రక్షించెను. తమ భౌతికేంద్రియ పరిధి వరకు కల్పనము కావింపగోరు లౌకికులు కూడా భగవానుని అట్టి అసాధారణ కార్యమును గాంచి విశ్వాసమును పొందగలరు. ఈ విధముగా భగవానుని కార్యములు హేతువాద దృష్టికి కూడా మనోహరముగా నుండును. కానీ నిరాకారవాదులు మాత్రము అతని రూప సహితత్వమును అంగీకరింపరు. వారు భగవద్ రూపమును తమ రూపముతో పోల్చుకొనుటయే దానికి కారణము. భౌతిక జగమునందలి మానవులు కొండనెత్తలేరు కనుక భగవానుడును కొండనెత్తలేడని వారు అభిప్రాయపడుదురు. శ్రీమద్ భాగవత వాక్యములను వారు అలంకారికములుగా భావించి వాటిని తమకు నచ్చిన ధోరణిలో వ్యాఖ్యానింప యత్నింతురు. కానీ వాస్తవముగా భగవానుడు బృందావన వాసులందరి ఎదుట గోవర్ధన పర్వతము ఎత్తి ఉన్నాడు. ఈ విషయమును వ్యాసదేవుడు, నారదుడు వంటి ఆచార్యులు ధ్రువపరిచి ఉన్నారు. భగవానుని గూర్చిన సమస్తమును అనగా అతని కర్మలను, లీలలను, అసాధారణ లక్షణములను యథాతథముగా గ్రహించవలెను. ఆ విధముగా ప్రస్తుత పరిస్థితి అందే మనము అతన్ని అవగతము చేసుకొనగలము. నీ అష్టభుజ రూపము చతుర్భుజ రూపము వలె ఉత్తమమై ఉన్నది అనుచు ఇంద్రుడు ఇచ్చట పలికెను. ఆ విషయమున ఎట్టి సందేహము లేదు. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద
శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనం ఈరోజు ఇక్కడ చూస్తూ ఉన్నటువంటిది ముఖ్యంగా ఈ అధ్యాయంలో గత కొన్ని శ్లోకాల నుండి ఎప్పుడైతే దక్షుడు నిర్వహిస్తూ ఉన్నటువంటి ఆ యజ్ఞమునందు అష్టబాహువులతో విష్ణు భగవానుడు ఆదినారాయణుడు రూపంలో దర్శనమిచ్చారో వారందరూ కూడా ఇక ఆ విష్ణు భగవానుని ప్రార్థిస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నాం. ఆ క్రమంలోనే దక్షుడు మొదలుకొని అక్కడ ఉన్నటువంటి ఋత్వికులు, సభాసదులు, మరి రుద్రుడు, భృగువు, వీళ్ళందరూ కూడా ఆ విష్ణు భగవానుని తన యొక్క ప్రార్థనలతో ప్రసన్నం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి క్రమము. సో ఈ క్రమంలోనే పూర్వపు శ్లోకంలో మనము ఆ బ్రహ్మదేవుడు ఏ విధంగా ఆ విష్ణు భగవాన్ని ప్రార్థించాడో చూసాం. బ్రహ్మదేవుడు పలుకుతాడు, హే ప్రభు, వివిధ జ్ఞాన సమపార్జన విధానముల ద్వారా నిన్ను ఎరుగగోరు వాడు నీ స్వరూపమును ఎరుగజాలడు అని చెప్పినటువంటిది. కానీ మరి ఎందుకంటే నీ యొక్క స్థితి భౌతిక సృష్టికి అతీతమైనది, నిన్ను మానసిక కల్పనల ద్వారా ఎరుగుటకు చేసడి ఆ యత్నము, దాని యొక్క లక్ష్యము, సాధన అన్నీ కూడా భౌతికమై ఉన్నవి కనుక వాళ్ళు నిన్ను నీ యొక్క స్వరూపమును ఎరుగజాలరు అంటూ ఆ భగవంతుని యొక్క దివ్య నామము, గుణము, కర్మలు మరి స్తుతింపడానికి ఆ మొదలైనవన్నీ కూడా భౌతికేంద్రియములతో అవగతము కానివి అనేది మనము పూర్వపు శ్లోకంలో బ్రహ్మ యొక్క ప్రార్థన ద్వారా చూసినటువంటిది. సో ఇంకా కొనసాగింపుగా ఆ దేవతల యొక్క ప్రార్థనలో ఈరోజు ఈ శ్లోకంలో ఇంద్రుడు ఆ దేవదేవుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాం. ఈ 32వ శ్లోకంలో ఈ విధంగా ఇంద్రుడు చెప్తూ ఉన్నారు. ఇంద్ర ఉవాచ ఇదమప్యచ్యుత విశ్వభావనం వపురానందకరం మనోదృశాం సురవిద్విట్ క్షపనైరుదాయుధైః భుజదండ రూపపన్నమష్టభిః. సో మరి ఆ ఇంద్రుడు అంటూ ఉన్నాడు, తన ఎదురుగా దర్శనమైనటువంటి అష్టబాహువులను కలిగి ఉన్నటువంటి ఆ ఆదినారాయణుడు విష్ణువుతో ఇంద్రుడు అంటూ ఉన్నాడు, ఇంద్రుడు పలుకుతూ ఉన్నాడట. ఏమంటున్నాడు ఇంద్రుడు ఇక్కడ? హే ప్రభు, ఆయుధములను దాల్చియున్న అష్టభుజములు గల నీ దివ్య రూపము సమస్త విశ్వ సంక్షేమమునకే ప్రకటితమగుచుండును. అది కన్నులకు మనసుకు పరమానందకరము. మరి సురద్విషులకు దానవులను దండించుటకు అట్టి రూపమున నీవెల్లప్పుడు కూడా సంసిద్ధుడవైయుందువు అని చెప్తూ ఉన్నటువంటిది. సో మరి ఆ భగవంతుడు ఎప్పుడూ కూడా శిష్ట రక్షణ కొరకు, దుష్ట శిక్షణ కొరకు సంసిద్ధంగా ఉండేటువంటి వాడు. అందుకే ఇక్కడ విష్ణు భగవానుని కీర్తిస్తూ ఇంద్రుడు అంటూ ఉన్నాడు, హే ప్రభు, ఆయుధములను దాల్చియున్న అష్టభుజములు గల నీ దివ్య రూపము
ఇక్కడ వారికి దర్శనమిచ్చినటువంటి ఆ అష్టబాహువులను కలిగి ఉన్నటువంటి ఆ దివ్య రూపం, అది కూడా దివ్యమైనటువంటి రూపంగానే చెప్పబడుతుంది. ఎందుకంటే సాధారణంగా శాస్త్రాలలో మనం చతుర్భుజ రూపంలో విష్ణు భగవానుడు దర్శనం అవుతుంది అని అనుకుంటాం. సో మరి ఇక్కడ అష్టభుజముల కలిగినటువంటి నీ యొక్క ఈ రూపం కూడా దివ్యమైనదే అంటూ ఇంద్రుడు చెప్తున్నారు. మరి ఎందుకు ఆ రూపం అంటే చెప్తున్నారు, సమస్త విశ్వ సంక్షేమమునకే నీ యొక్క ఈ రూపాలు ప్రకటితమవుతూ ఉంటుంటాయి. మరి ఆ విధంగా నీ యొక్క దివ్య రూపం, నీ ద్వారా ప్రకటితమైనటువంటి ఆ దివ్య రూపము అది కన్నులకు మనసుకు పరమానందకరంగా ఉంటుంది అని ఆ ఇంద్రుడు విష్ణు భగవానుని ప్రార్థిస్తూ చెప్తూ ఉన్నాడు. అంతేకాకుండా ఇంకా చెప్తున్నారు, మరి నీ యొక్క ఈ అష్టభుజములు గల దివ్య రూపము విశ్వ సంక్షేమమునకే కాకుండా మరి భక్తుల కన్నులకు మనసుకు పరమ ఆనందాన్ని ఇవ్వడమే కాకుండా అదే సమయంలో సురద్వేషులైనటువంటి దానవులను దండించుటకు కూడా నీవు అటువంటి రూపమున సంసిద్ధుడవైయుందువు కదా అంటూ ఆ ఇంద్రుడు దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుణ్ణి ఆయన్ని ప్రార్థిస్తూ ఉన్నటువంటి అంశాన్ని మనము ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. మరి శ్రీల ప్రభుపాదుల వారు వివరణలో చెప్తూ ఉన్నారు మనకి, విష్ణు భగవానుడు చతుర్భుజములతో గోచరించునని సాధారణంగా శాస్త్రముల యందు తెలుపబడి ఉన్నటువంటిది. కానీ మరి ఆ దక్షుడు జరుపుతూ ఉన్నటువంటి ఆ యజ్ఞ స్థలము యందు మాత్రము ఆ విష్ణు భగవానుడు అష్టభుజములతో అక్కడ అరుదించినటువంటి విషయాన్ని మరి గుర్తు చేస్తూ, అందుకే ఇంద్రుడు అంటూ ఉన్నటువంటి మాటల గురించి చెప్తూ ఉన్నారు. నీ చతుర్భుజ రూపమునే చూచుటకు మేము అలవాటు పడినను. ఎందుకంటే సాధారణంగా దేవతలు, మహర్షులు వీళ్ళందరూ కూడా ఆ విష్ణు భగవానుని దర్శనార్థమై వెళ్ళినప్పుడు ఆయన సాధారణంగా వారికి దర్శనం ఇచ్చేటువంటిది ఆ చతుర్భుజ శంఖ చక్ర గదాహస్తాలతో కలిగి ఉన్నటువంటి ఆ చతుర్భుజ విష్ణు రూపమే వారికి దర్శనమిస్తుంటుంది. సాధారణంగా అదే అలవాటు పడినను ఈ అష్టభుజ రూపము చతుర్బాహు రూపము వలనే సత్యమై ఉన్నది, దివ్యమై ఉన్నది అని ఇక్కడ ఇంద్రుడు పలికినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే మరి ఆ బ్రహ్మదేవుడు పలికినట్లుగా భగవానుని దివ్య రూపమును అనుభూతమునర్చుకునుట మనకు సాధారణంగా ఇంద్రియాలకు చాతగానటువంటి విషయం. సాధారణమైనటువంటి భౌతిక ఇంద్రియాల ద్వారా మరి ఆ భగవంతుని యొక్క దివ్య స్వరూపమును మరి అనుభూతమునర్చుకొనడం అనేటువంటిది సాధారణంగా మరి అది ఈ భౌతిక ఇంద్రియాలకు చాతగాని విషయము అంటూ చెప్తూ ఉన్నటువంటిది. బ్రహ్మ యొక్క ఈ వాక్యమునకు బదులుగా ఇంద్రుడు పలికినది ఏమిటంటే చెప్తున్నారు ఇక్కడ, భగవానుని దివ్య రూపము భౌతికేంద్రియములకు అగోచరమైనను అతని దివ్య రూపమును కర్మలను అవగతము చేసుకొనవచ్చును అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. భగవానుని అసాధారణ లక్షణాలను, అసాధారణమైనటువంటి కార్యాలను, అసాధారణ సౌందర్యమును సామాన్య మానవుడు సైతము గాంచగలడు. అంటే ఆయన మరి ఎందుకంటే ఆయన భగవంతుడుగా అని భావించకపోయినప్పటికీ కూడా మరి ద్వాపర యుగంలో శ్రీకృష్ణ భగవానుడుగా బృందావనంలో ఆయన జరిపినటువంటి లీలలన్నింటినీ కూడా మరి అక్కడున్నటువంటి వ్రజవాసులందరూ కూడా ప్రత్యక్షంగా చూసినటువంటిది. సో అందుకే ఇక్కడ బ్రహ్మ చెప్తూ ఉన్నట్లుగా ఆ కృష్ణ భగవానుల వారుడే ఆ దేవదేవుడు అని, ఆయనే మరి సచ్చిదానంద విగ్రహము అంటూ ఆయన పలికినటువంటి
ఆయన మనకి బ్రహ్మ సమితిలో చెప్తూ ఉంటారు కదా, గోవింద నామంతో ప్రఖ్యాతికెక్కినటువంటి శ్రీకృష్ణుడే పరమేశ్వరుడు, అతడు సచ్చిదానంద దేహమును కలిగినట్టివాడు, అతడే సమస్తమునకు మూల కారణము, అతనికి మూల కారణం ఏదియునూ లేదు, సమస్త కారణములకు మూల కారకమైనటువంటి వాడు అతడే అంటూ చెప్పబడినటువంటిది. సో కనుక మరి ఇక్కడ ఆ కృష్ణ భగవానుడు అనేకమైనటువంటి అవతారాలలో ఆయన, ఎందుకంటే మూల అవతారము ఆ సచ్చిదానంద కృష్ణుడే. ఆయనే చతుర్భుజ రూపంలోను అష్టభుజ రూపంలోను ఆయన మరి దర్శనమిచ్చేటువంటిది. వివిధ రకాలైనటువంటి విశ్వజనీయమైనటువంటి ఈ సమస్త విశ్వ సంక్షేమమున కొరకు ఆయన వివిధ రూపాలలో ఆయన ప్రత్యక్షమయ్యేటువంటి విషయాన్ని ఇక్కడ ఇంద్రుడు కూడా చెప్తూ ఉన్నటువంటి అంశం. సో మరి అయితే అంతకుముందు మరి బ్రహ్మదేవుడు పలికినట్లుగా ఆ భగవంతుని యొక్క దివ్య రూపమును అనుభూతమునర్చుకొనుట ఇంద్రియాలకు చాతగాని విషయంగా చెప్పబడినటువంటిది. కానీ ఇంద్రుడు చెప్తున్నటువంటి ఇక్కడ ఆ భగవానుని యొక్క దివ్య రూపము భౌతిక ఇంద్రియాలకు అగోచరమైనప్పటికీ కూడా అతడిని దివ్యమైనటువంటి రూపమును కర్మలను అవగతం చేసుకోవచ్చు అనేది ఇక్కడ ఇంద్రుడు పలికినటువంటిది. ఎందుకంటే ఆ భగవానుడు అంటేనే మరి అసాధారణమైనటువంటి స్వభావాలను కలిగి ఉన్నటువంటి వాడు కదా. మరి 6 రకాలైనటువంటి ఐశ్వర్యాలను సంపూర్ణంగా కలిగి ఉన్నటువంటి వాడు ఆ భగవానుడు. కనుకనే ఆ భగవానుడి యొక్క అసాధారణమైనటువంటి లక్షణాలను, అసాధారణమైనటువంటి కార్యాలను, అసాధారణమైనటువంటి సౌందర్యమును సామాన్య మానవుడు సైతము గాంచవచ్చు అనేటువంటిది ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నది. ఎందుకంటే మరి శ్రీకృష్ణుడు 6-7 ప్రాయము వాడుగా ఆ బృందావన వాసులు ఆయనకు శరణజొచ్చి ఉన్నప్పుడు, ఎందుకంటే బృందావన లీలల్లో గోవర్ధన లీల ఆ భగవంతుని యొక్క లీలల్లో అతి ముఖ్యమైనటువంటి, భక్తులకు అతి సౌందర్యమైనటువంటి అతి గొప్ప లీలగా మనము చెప్పబడేటువంటి ఆ లీలల్లో మరి ఆ ప్రాయంలో ఆయన శ్రీకృష్ణుడు 6-7 ఏళ్ల వయసులో ఉన్నటువంటి వాడు. మరి ఆ సందర్భం అక్కడ ఇంద్రుడు ఆ వ్రజవాసులపైన, ఆ బృందావన వాసులపైన కోపగించుకొని కుండపోతగా వర్షం కురిపిస్తూ ఉన్నప్పుడు 7 రాత్రులు 7 పగళ్ళు వర్షాలు కురుస్తూ ఉంటే ఆ సందర్భంలో ఆ వ్రజవాసులందరినీ రక్షించడానికి ఆ కుండపోతగా వాన కురిసినప్పుడు ఆయన తన యొక్క చేతితో ఆ గోవర్ధన పర్వతాన్ని ఎత్తి, మరి ఆ ఎత్తినటువంటి ఆ గోవర్ధన పర్వతాన్ని తన యొక్క ఎడమ చేతి చిటికన వేలుపై 7 రోజుల పాటు, అంటే 7 పగళ్ళు 7 రాత్రులు ఎత్తి పట్టుకుని వారిని రక్షించినటువంటి విషయం. మరి సాధారణంగా చిన్న ఈ భౌతిక జగత్తులో మనం చేసేటువంటి పరిస్థితులలో చిన్న బరువులు ఎత్తాలంటే ఏం చేస్తాం? మనం ప్రాక్టీస్ చేస్తాం కదా. మరి ఒక పర్వతాన్ని ఎత్తడం అనేటువంటిది సాధారణ మానవుడికి సాధ్యమయ్యేటువంటి విషయం కాదు. కనుకనే మరి ఆ భగవంతుని యొక్క కార్యాలన్నీ కూడా అసాధారణమైనటువంటి కార్యాలుగా ఉండేటువంటివి. కనుకనే మరి ఆ గోవర్ధన పర్వతాన్నంతటినీ కూడా తన చేతితో ఎత్తి తన యొక్క చిటికెన వేలు పైన 7 రోజుల పాటు ఎత్తుకొని ఉంచి మరి అక్కడ ఉన్నటువంటి ఆ బృందావన వాసులందరినీ కూడా రక్షించినటువంటి ఆ సందర్భంలో మరి అది అక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా దర్శించుకోగలిగినటువంటిదే కదా. అందుకే ఇక్కడ చెప్తున్నారు, భౌతికేంద్రియ పరిధి వరకు
కల్పనము కావింపగోరేటువంటి లౌకికులు కూడా భగవానుని అట్టి అసాధారణ కార్యమును గాంచి విశ్వాసమును పొందగలరు. ఎందుకంటే మరి అది వాస్తవంగా జరిగినటువంటిదే కదా, ఇప్పుడు కూడా సాక్ష్యంగా ఉన్నటువంటిది మనకి. ఆ గోవర్ధన పర్వతాన్ని ఆయన ఎత్తినట్లుగాను. సో కనుకనే ఆ భగవంతుని యొక్క కార్యాలు, ఆ భగవంతుని యొక్క లీలలు ఎంతో మధురమైనటువంటివిగా మనము చెప్పబడుతూ ఉండేటువంటివి. సో అందుకే మనకి ఆ వృందావన లీలల్లో, ఎందుకంటే మనకి భౌతిక జగత్తు ఆధ్యాత్మిక జగత్తు గురించి పోల్చుకుంటే, వైకుంఠ లోకాలను గురించి పోల్చుకున్నట్లయితే ఆ వైకుంఠం ఈ భౌతిక జగత్తు కంటే ఎంతో ఉన్నతమైనదిగా మనము మరి శాస్త్రాలలోనూ ఆల్రెడీ భగవద్గీతలో ఇప్పటి వరకు కూడా ఈ అధ్యాయంలోనే మనము శివుని యొక్క కైలాసం గురించి, మరి దానికి ఇంకా పైన ఉన్నటువంటి వైకుంఠ లోకాల యొక్క ప్రాముఖ్యతను అంతకుముందు బ్రహ్మ వివరిస్తూ ఉంటే, ఆ గోలోక వృందావనము వాటన్నిటిని కూడా మరి అటువంటి ఆ లీలలు జరుపుతుండేటువంటి ఆ భగవానుడు జరిపేటువంటి లీలల కారణంగా మనకున్నటువంటి ఈ భౌతిక ప్రపంచంలో మరి ఆత్మానుభూతి కలిగినటువంటి గోస్వాములు మనకి సమస్త శాస్త్రాల యొక్క సారాన్ని 11 శ్లోకాలలో చెప్పబడినటువంటి ఉపదేశ అమృతము అనేటువంటి ఆ గ్రంథంలో రూపగోస్వాములు వారు చెప్తారు. వైకుంఠా జనితో వరా మధుపురి తత్రాపి రాసోత్సవాద్ వృందారణ్యముదారపాణి రమణా తత్రాపి గోవర్ధనః కదా. సో వైకుంఠా జనితో వరా మధుపురి తత్రాపి రాసోత్సవాద్ బృందారణ్యం. సో మరి ఆ మధుర అనేటువంటి పురంలో, మధురాపురిలో ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అవతరించినటువంటి కారణంగా ఇక్కడ చెప్పబడుతుంది. వైకుంఠా జనితో మధుపురి. వైకుంఠం కంటే కూడా ఆ మధుర ఎంతో శ్రేష్టమైనది అని చెప్తున్నారు. ఎందుకంటే వైకుంఠానికి ఎవడ పడితే వాడు చేరేటువంటి అవకాశం లేదు. కానీ మరి ఆ భగవంతుడు నడయాడినటువంటి ఆ ప్రదేశము, ఆయన వచ్చినటువంటి ఆ ప్రదేశం మధురని దర్శించుకొని చేయవచ్చు. కాబట్టి ఆ భగవంతుని యొక్క అనుభూతిని అక్కడ పొందవచ్చు. కనుకనే ఆయన ఏం చెప్తున్నారు మనకి రూపగోస్వాముల వారు, వైకుంఠము కంటే మధురాపురి శ్రేష్టమైనది. కారణం ఏంటంటే ఆ భగవంతుడు అవతరించినటువంటి ప్రదేశము కనుక ఆ మధురాపురి వైకుంఠం కంటే కూడా గొప్పది అని చెప్పారు. ఇంకా చెప్తున్నారు, తత్రాపి రాసోత్సవాద్ వృందారణ్యం. మరి ఇంకా అంటే వైకుంఠం కంటే మధుర శ్రేష్టమైంది అని చెప్పి, మధుర కంటే కూడా ఆ భగవంతుని రాసలీలలకు కేంద్రమైనటువంటి, రాసలీలలు జరిపిన ప్రదేశంగా ఆ వృందారణ్యం, 12 వనాలతో కూడినటువంటి ఆ వృందారణ్యం ఏదైతే ఉందో అది ఇంకా శ్రేష్టమైంది అని చెప్పబడింది. సో కాబట్టి బృందావనం గురించి ఆలోచించవలసినటువంటి, సో వైకుంఠ లోకాల కంటే మధుర శ్రేష్టమైంది అని చెప్తున్నారు భగవంతుడు అవతరించిన కారణంగా. మరి భగవంతుడు తన లీలలను, రాసోత్సవాలను జరిపిన రాసలీలల కారణంగా ఆ వృందారణ్యం ఏదైతే ఉందో అది మధురాపురి కంటే కూడా శ్రేష్టమైంది అని చెప్పారు. మళ్ళీ ఆ వృందావనంలో కూడా
రమణా తత్రాపి గోవర్ధన. సో ఆ బృందావనంలో మరి ఆయన తన యొక్క రాసలీలలకు కేంద్రమైనటువంటి ప్రదేశంగా, అంతేకాకుండా ఆయన యొక్క కరము చేతితో ఎత్తబడినటువంటి ఆ గోవర్ధన పర్వతము మరింత శ్రేష్టమైనది అని చెప్తూ ఉన్నారు. సో అంటే మరి ఇదంతా కూడా వాస్తవంగా జరిగినటువంటిది, ప్రతి భౌతికుడు చూడగలిగేటువంటిది. సో కాబట్టి ఆ భగవంతుని సంబంధించిన ప్రతిదీ కూడా దివ్యమైనది, అసాధారణమైనటువంటి కార్యాలుగాను, అసాధారణమైనటువంటి ప్రతిదీ దివ్యలీలలు. సో కనుకనే మధురాపురి వైకుంఠము కంటే శ్రేష్టమైనది అని, మరి బృందావనము మధురాపురి కంటే కూడా ఇంకా శ్రేష్టమైనది అని, మరి ఆ భగవంతుని యొక్క చేతితో ఎత్తబడిన కారణంగాను, అనేకమైనటువంటి ఆయన యొక్క ప్రేమ కారణంగా, రాసలీలల కారణంగా రాధా రాణితోనూ, తర్వాత గోపికలతోనూ, ఆ గోపబారులతోనూ, గోవులతోనూ, గోవర్ధన పర్వతం చుట్టూ ఆయన జరిపినటువంటి కారణంగా అది మరింత శ్రేష్టమైంది అని చెప్తున్నారు. మరి ఆ గోవర్ధన పర్వతం పక్కనే, కింద గోవర్ధన పర్వతం యొక్క ఆ తటం అడుగు భాగంలో ఉండేటువంటి, మరి ఇంకా చెప్తున్నారు మనకి రూపగోస్వాముల వారు, రాధాకుండమిహాపి గోకుల ప్రతే ప్రేమామృత ప్లావనాత్. మరి ఆ గోవర్ధన పర్వతం దగ్గరనే ఉన్నటువంటి రాధాకుండము ఆ గోకులపతి అయిన శ్రీకృష్ణ భగవానుని ప్రేమామృతము పొంగిపొరలినటువంటి ప్రదేశము కనుక, మరి ఇక రాధాకుండము వీటన్నింటికంటే కూడా అత్యున్నతిగా చెప్పబడుతూ ఉన్నటువంటిది. అందుకే చెప్తారు, మరి ఇంకా ఆయన చెప్తారు, కుర్యాదస్య విరాజితో గిరి తటై సేవాం వివేకీనకః. మరి అటువంటి ఆ గోకులపతి ప్రేమామృతంతో పొంగిపొరిలినటువంటి ఆయన యొక్క చేతులతో ఎత్తబడినటువంటి ఆ గోవర్ధన పర్వతం పక్కనే ఉన్నటువంటి ఆ రాధాకుండం, మరి ఎటువంటి వివేకుడైనా అక్కడ ఉండకుండా ఎలా ఉంటాడు అందులో. సో అంటే వైష్ణవ భక్తులకు, వైష్ణవులకు ఆ మధురాపురి శ్రేష్టమైనది వైకుంఠం కంటే కూడా, దానికంటే మరింత శ్రేష్టమైనది బృందారణ్యం కంటే గోవర్ధన పర్వతము. మరి వీటన్నింటికంటే ఆ భగవానుడి, గోకులపతి కృష్ణ భగవానుని ప్రేమామృతం పొంగి పొరలినటువంటి, ఎందుకంటే ప్రేమ సేవలో రాధారానికి మించి ఆయనకు సేవ చేసేటువంటి వారు మరొకరు లేరు. సో కనుక ఆయనకు ఎంతో ఇష్టమైనటువంటి రాధ ఎంత ఇష్టమో రాధాకుండం కూడా అంతే ఇష్టమో అని చెప్తుంటారు. మరి అటువంటి రాధాకుండము విశుద్ధ భక్తుడికి ఎంతో ముఖ్యమైనటువంటి ప్రదేశం అని చెప్తూ ఉంటారు. కనుకనే వివేకవంతుడైనటువంటి భక్తుడు ఆ రాధాకుండం తటం వద్దనే నివసించాలని కోరుకుంటాడు అని చెప్తూ ఉంటుంటారు. తదుపరి శ్లోకాల్లో ఇంకా కొనసాగిస్తూ చెప్పబడుతూ ఉంటుంటుంది. సో ఆ విధంగా మరి భగవంతునికి సంబంధించినటువంటి ఏ కార్యమైనను అది దివ్యమైనదిగానే ఉండేటువంటిది. సో కనుక ఇక్కడ ఇంద్రుడు మరి ఆ భగవంతుడు జరిపేటువంటి కార్యాలను, అసాధారణమైనటువంటి లక్షణాలను, అసాధారణమైనటువంటి కార్యాలను, అసాధారణమైనటువంటి సౌందర్యాన్ని మానవుడు సైతం చూడగలడు. అదే మనకున్నటువంటి ఆ బృందారణ్యము, గోవర్ధన పర్వతము, రాధాకుండము, శ్యామకుండ. సో అవన్నీ కూడా ప్రతి భక్తుడు దర్శించుకోవలసినటువంటి ప్రదేశాలు. సో ఇవన్నీ కూడా ఏవి ఊహించి చెప్పబడినటువంటివి కాదు, ఇవి మనం చూస్తూ ఉన్నటువంటివి. సో భక్తులు, ఎంతో మంది విశుద్ధ భక్తులు అనుభూతి పొంది అక్కడ ఆ ప్రదేశం యొక్క మహిమను, ఆ ప్రదేశం యొక్క, ఎందుకంటే ఆ రాధాకుండం యొక్క ప్రాముఖ్యత అంతగా రావడానికి సాక్షాత్తు చైతన్య మహాప్రభువులు వారే ఆ రాధాకుండాన్ని అక్కడికి వెళ్ళినప్పుడు, ఆ బృందావనం వెళ్ళినప్పుడు రాధాకుండంలో చూసి దాన్ని కనుగొని దానిలో స్నానం ఆచరించిన కారణంగానే దాన్ని తదుపరి ఆయన యొక్క అనుచరులు ఆ రాధాకుండాన్ని ఇప్పుడు మనం చూస్తూ ఉన్నటువంటి దాన్ని అంత డెవలప్ చేశారని చెప్తారు.
సో ఆ విధంగా మరి ఆ భగవంతుని యొక్క కార్యాలు ఉండేటువంటివి. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, భౌతిక కేంద్రీయ పరిధి వరకు కల్పనము కావింపగోరేటువంటి లౌకికులు కూడా మరి భగవానుని అట్టి అసాధారణమైన కార్యాలను గాంచి విశ్వాసమును పొందగలరు. ఆ విధంగా భగవంతుని యొక్క కార్యములు హేతువాద దృష్టికి కూడా మనోహరంగా ఉండదు. కానీ నిరాకారవాదులు మాత్రము అతని రూప సహితత్వాన్ని అంగీకరింపరు అని చెప్తూ ఉన్నారు. ఎందుకంటే నిరాకారవాదులు ఆ భగవంతుడు రూపరహితుడు అనేటువంటి భావనలోనే ఉండిపోతూ ఉంటారు. ఎందుకంటే వారు ఆ భగవద్ రూపమును తమ రూపంతో పోల్చుకోవడమే దానికి కారణం అని చెప్తూ ఉన్నారు. ఎందుకంటే ఈ భౌతిక జగత్తునందలి మానవులు ఎవడు కూడా కొండను ఎత్తేటువంటి అవకాశమే లేదు. కాబట్టి భగవంతుడు కూడా అక్కడ వచ్చినప్పుడు ఆయన మరి మనలాంటి వాళ్ళలాగా ఉన్నాడు కదా, ఎలా ఎత్తుతాడు అనేటువంటి అభిప్రాయానికి వాళ్ళు వస్తారు అని చెప్పి. సో అటువంటి వాళ్ళు శ్రీమద్ భాగవత వాక్యములను వారు అలంకారికములుగా భావించి వాటిని తమకు నచ్చిన ధోరణిలో వ్యాఖ్యానింపడానికి యత్నిస్తూ ఉంటారు. అందుకే వాళ్ళు వాళ్ళ యొక్క సొంత భాష్యాలను చెప్తూ ఉంటుంటారు. కానీ వాస్తవానికి మరి శ్రీకృష్ణ భగవానుడు బృందావన వాసులందరి ఎదుట గోవర్ధన పర్వతాన్ని ఎత్తినాడు అనేటువంటిది మనకి చరిత్రలో చెప్పబడుతూ ఉన్నటువంటి అంశము. అంతేకాకుండా ఆధ్యాత్మికవాదులైనటువంటి ఈ విషయాన్ని వ్యాసదేవుడు, నారదుడు వంటి ఆచార్యులే ధృవపరిచి ఉన్నటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తూ ఉన్నట్టు. మరి భగవంతుణ్ణి గురించినటువంటి సమస్తమును అనగా ఆయన యొక్క కర్మలు, లీలలను, అసాధారణ లక్షణాలను యథాతథముగా గ్రహించవలెను. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు, శ్రీకృష్ణుడు ఏది చెప్పాడో దాన్ని మేము యథావిప్పులు లేకుండా, అందుకే భగవద్గీతను కూడా ఆయన చెప్పిన బోధనలను యథాతథంగా, ఎందుకంటే ఎంతో మంది అంతకుముందు ఇంగ్లీష్లో వ్యాఖ్యానాలు ఉన్నప్పటికీ వాళ్ళు వాళ్ళ యొక్క ధోరణిలో వాళ్ళు చెప్పుకున్నారు అని చెప్తూ ఉంటుంటారు. దీనికి ఉదాహరణగా మనకి ప్రముఖమైనటువంటి సైంటిస్ట్ మేసన్ హైమర్ భగవద్గీతను గురించి తెలుసుకోవడానికి భారతదేశం వచ్చి ఇక్కడ ఆచార్యుల ద్వారా విని, అప్పటికి కూడా ఎందుకంటే అంత ఎక్కువగా వాళ్ళకి సంస్కృతం, మనకి హిందీ ఇది మాట్లాడతాం కదా, ఇంగ్లీష్ అంత ఎక్కువగా వాళ్ళు ఉండేటువంటి అర్థం కాక అక్కడికి వెళ్ళి ఇంగ్లీష్ అనువాద పుస్తకాలను చదివితే ఇక్కడ చెప్పినటువంటి ఆచార్యులు చెప్పినటువంటి దానికి ఆయన చదివిన దానికి డిఫరెంట్గా ఉండడం వల్ల మళ్ళీ భారతదేశం వచ్చి సంస్కృతం నేర్చుకొని మరి భగవద్గీతను యథావిధిగా భగవంతుడు ఏ ఉద్దేశంతో చెప్పాడో సంస్కృత భగవద్గీతను చదివి ఆ విషయాన్ని ఆ విధంగా అర్థం చేసుకోవడానికి ఆయన ప్రయత్నం చేసినటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో అందుకే ఇక్కడ చెప్తూ ఉన్నారు, భగవంతుడు జరిపినటువంటి లీలలను వ్యాసదేవుడు, నారదుడు వంటి ఆచార్యులు ధృవపరిచి ఉన్నారు. భగవాన్ని గురించినటువంటి సమస్తము అనగా అతని యొక్క కర్మలను, లీలలను, అసాధారణ లక్షణములను యథావిధిగా గ్రహించాలి అని చెప్తూ ఉన్నారు. మరి ఆ విధంగా గ్రహించగలిగినప్పుడు ప్రస్తుతమైనటువంటి పరిస్థితి యందే మనము ఆ భగవంతుణ్ణి అవగతం చేసుకోగలము అని చెప్తున్నారు. అదే ఇక్కడ ఇంద్రుడు చెప్తూ ఉన్నటువంటి, ఎందుకంటే ఇంద్రుడు అంతకుముందు చతుర్భుజ రూపంలో దర్శించుకున్నప్పటికీ అష్టభుజ రూపంలో ఆయన ఎదురుగా అయినప్పుడు మరి అది కూడా ఆ భగవంతుని యొక్క అత్యున్నతమైనటువంటి రూపమే, దివ్యమైనటువంటి రూపమే అని ఆయన పలికినటువంటి విషయం. అందుకే ఇక్కడ అంటున్నాడు, నీ అష్టభుజ రూపము చతుర్భుజ రూపము వలె ఉత్తమమై ఉన్నది అని ఇంద్రుడు పలికినటువంటి విషయాన్ని గుర్తు చేస్తూ, సో మరి ఆ విధంగా దేవతలు ఎలాగూ ఈ
మన మానవుల కంటే ఉన్నతమైనటువంటి స్థితిలో ఉన్నటువంటి వారే ఆ విషయాలను అంగీకరిస్తూ ఉన్నప్పుడు మరి ఆ భగవంతుడు పలికినటువంటివి మనకు శాస్త్రాలలో ఇవ్వబడినటువంటి వేద వాస్మయాలలో ఇవ్వబడినటువంటి విషయాలలో అసమగ్రాలైనటువంటి ఇంద్రియాలను కలిగిన మనము సందేహించవలసిన అవసరం లేదు అని శ్రీల ప్రభుపాదులు వారు మనకి చెప్తూ ఉన్నటువంటిది. సో ఆ భగవంతుడు ఏ రూపంలో ఏ విధంగానైనా సర్వాంతర్యామి ఆయన, ఏ విధంగానైనా ఆయన తన దర్శనము ఇవ్వగలడు. చతుర్బాహుడుగాను, ద్విభుజుడుగాను, లేదా అష్టబాహుడు, లేదా 1000 సహస్ర బాహులుగా కూడా ఆయన దర్శనం ఇవ్వగలిగేటువంటిది. సో కాబట్టి ఈ మానసిక కల్పనాపరులు, నిరాకారవాదులు భావించే విధంగా భగవంతుడు నిరాకారుడు కాదు, సాకార రూపమును కలిగినటువంటి వాడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు లేదా ఏదైనా చెప్పదలుచుకున్నారు?